ကျွန်တော်ဘုရားကိုရင်ကြောင်းမှာရှိတဲ့မိခင်ကြီးတော်နေပြီအာရမန်းပြီးတော့ဖခင်ကြီးဥထွန်းကြီးအာအမှုထားတာသမီးမေတော်တော်အင်းကြီးမိသားစုလူရနဲ့ဆောက်လေးပါပဲဆိုတော့ဒါလေးကိုလည်းအမှတ်တရ ရရင်လည်းအခုစောင့်နေတဲ့ဒီစာလေးကိုမှလုံနေတယ်လုံလို့နဲ့တစားစားနဲ့လှတယ်လှလုံနေကြပါတယ်အထဲမှာတော့တပြင်းတော့မှောင်သွားပြီဒီစင်းကအလင်းတအားလိုချင်တာဒါတွေကတော့နောက်ကြတော့ပို့ပြီးတော့ကောင်းအောင်လုံနေကြပါတယ်သိနေနေလဲဆက်အောင်ဒါတိအောင်လို့ပြတာပါပြန်ဖွဲ့ပြီးသူတို့ဝင်ပြီးတော့သူလက်ရတယ်လှအောင်လုံနေရအချောဝင်နေတဲ့အချိန် ยะชะอ๋อมีไลน์นี่ลงอะตรงนู้นปุ๊บเฮ้ก็ลงพี่ล่ะเว้ยเนี่ยเดียวอันใดมาเว้ยถ้าတော့อละเส้นเนี่ยโหตะกาเนี่ยด้วย ဟိုတကောင်းနဲ့ပြည့်ဝင်းကျော်အဲဝင်းကျော်ဖွဲ့လာပြီးလှုပ်တာပေါ့တကောင်းကြီးဦးဟန်တင်ရနေပြီးတော့ဦးစီးပြီးတော့ဒါဦးချက်ကိုလည်းမြင်ထားလိုက်တယ်တခြားတော့ခံအောင်တော့သိထက်လားသိပါတယ်အဲဒီမှာနောက်ထပ်ဥစ္စာပြုဖို့ရှိတယ်ဟောဒီဖျားကိုရဟန္တာ၅ပါးပတ်ဖို့အတွက်ရဟန္တာထပ်လောင်းပါသိပြီးအောင်လို့ပြောတာဒါပေမဲ့လူရှင်ကဒီရဒီပြားဒါထပ်ပြီးတော့လူဖို့ရှိ ကဲမေရီအလူကလောက်လာလေဒါပေမဲ့လုံနေပါတယ်ခေါမိုးရီရောမှာအလင်းမပိတ်သေးလို့ပိတ်လိုက်ရအောင်မှောင်လာမှာပေါ့ဒါလေးလည်းထည့်ထားတယ်ညနေချက်တွေလည်းလောင်းပါအခုဒီခုတော့သွားမှာပေါ့အခုတော့မြင်တွေ့ရတိုင်းလာပဲအားလုံးတော့အလှလေးဆင်းနေပါတယ်ပြောချင်တာကအခုရေသိမ်းလေးပြန်စနေတာပြီးတော့မယ်လို့ဒီမှာမိတွေခလုတ်တွေလောကတာလို့ဥစဉ်ဘာမှလည်းမမေးဘူးဘာမှလည်းတက်တောင်မကြည့်ဘူး ဘာကြောင့်လဲဆိုတော့ဒကာဒကာမလူတဲ့သူစိတ်ချမ်းသာပြီးရောအလူကံဖုန်ကြီးကတော့စိတ်ချမ်းသာငါထားရမှဆိုတဲ့စိတ်ကိုမထားတဲ့စိတ်နဲ့အဲ့လိုလုပ်တာပါ။ဘုံမှာနင်းနေရောရအောင်တော့အလင်းကိုပို့ပြီးတော့တောင်းဆိုခဲ့တာပဲ။ငါခံလေးတွေဖွဲ့တယ်အမီးရင်ဆင်းတယ်။နောက်မှပြန်ပြင်မလဲခက်တယ်။သူ့အောင်ဒါဒကာကြီးရဲ့အမြင်တွေးတွေကတော့ဥဟန်သိန်းရဲ့ပညာပေါ့။မင်းတော့ဒီကလည်းပြည့်စုံတယ်ဥဟ
ဒီနေ့မှာပဲတရားကိုဟောတော်မယ်ဒီသိင်းထဲမှာပဲတရားကန်နေလှုပ်လို့ရပြီဒီသိင်းထဲမှာပဲကောင်းဆုံးသောကုသိုလ်ကိုလုံးဝလုံးဝလုပ်ရတယ်အဲ့တော့အလူအရာကဘုဘုပြည့်စုံလာမှာ มามิสุเนี่ยตีซึกขึ้นแล้วป่ะตัวตะคูปีตะคูတော့ဖြည်းဖြည်းချင်းလုံနေရတာဟမ်ဘုံမယူအောင်အဲရေတလျှောက်ပါလေပေါက်တာလေဟာပါလေဟမ်ပြရေတလျှောက်ကပါလေညာဟိုလာမို့ထောရလို့ပြဩဩအင်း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 ဘုံမှာလဲအမြင့်မှာဟုတ်စားတတ်တာ ကောင်းပါပြီဓမ္မမိတ်ဆွေတွေတည်စေချင်လို့ပါဒီတိန်လေးကိုချဲ့ဖို့တော့ပြောတယ်ဘောင်းတဲ့ဦးစင်းတော့ငကွက်ဒီအထိဟိုကဆွဲရင်ဒီအထိပါတယ်ဒါပေမဲ့သူကကျတော့လာကြည့်ပြီးမယ်လူဝန်ထပ်ပြီးတော့နှုတ်ပြီးမယ်လို့ပြောတယ်ဆရာတော်ကြီးလာပြီးနှုတ်ပါအခုတော့ဒီကမြည်တောင်းဒီမြည်လန်းကြောင်းတော့ပျောက်သွားပြီအဲ့တော့လုံနေတာကောင်းပါပြီဓမ္မမိတ်ဆွေတွေတည်စေချင်လို့ဒါကဦးစင်းရဲ့အကြောင်းလေးပါ
ตัวนี้ก็เราเปล่าเลยป่ะเออเปล่าเลยโอ้หนูด่าอุ้งเส้นนี่ไล่ล้วนน้ำมันลูกงั้นเราไม่รู้วันไหนอู้หรือเปล่าอู้อ๋อเปล่าเออเออก็เราว่าเยี่ยมมามุฮะอาลูกมาด่าอุ้งเส้นละเออก็เราพูดมากับเราเดี๋ยวดู
เออเข้าไปโกรากวินสิลาเลิกดอกแล้วไม่เสร็จไปเลยอ่ะบ่อะกูด่าโหมันญาติมาหมู่ดิลั่นจิโดยาบ่ซุ้นซวยเปียวอ่ะแม่อ๋อแล้วซวยลงไม่อยากอูดะกล้องจ๋าละยาเลยกล้องเรียกไม่ดูดอกดาอุปันหนองนี่เป็นไม่เยอะขึ้นแล้วแค่อ่ะอืมๆไม่ตั้วบ่อูไม่อยากเลยขนาดไปจี้ดาอืมๆๆเอ็งเนี่ยด้วยอ่ะได้มาเว้ยกระมาไม่ซื้อกูก็หุบกูตั้วไล่ป่าวมั้ยถ้ายีสิงนี้กูตั้วได้แล้วมากูสิโนจองน้วยอ่ะมูกูรู้ มูกูรู้ว่ากูตั้วไล่ป่าวมั้ยถ้ายีสิงนี้กูตั้วได้แล้วมากูสิโนจองน้วยอ่ะมูกูรู้สิโนเนเนรอซุซิซิไหนมั้ยวาเป็นลีเนี่ยกูซินอนิเชนซะเวดีสร้างท่าเลยโดดอกเลยวาเป็นนิเชนไล่จ๋าเว้ยดันไหนมูลีเยจีดากะอยิกย่าอองจูซามาผิดสุดท้ายดอกแล้วก้องดอกเลยอีก้องนูยื่นเนาะตามันอยิกดิเผ่เล่ย่าดาเว้ยป้อถ้าซื่อจองเนมาตีนเนมา ญาติไทยเนี่ยมีญาติปะเนี่ยมีปุ๊บๆพี่တော့นางฆาตนี้อายุโหเลยอุบปุญนายมีป่ะน้องจ๊ะเอ๊ะเดนั้นนี้พ่นมั้ยไอ้เดนั้นนี่โหอ่าปัญญาရှင်นี่เนี่ยดูสุบ้าออกมาแล้วเจ้าอุเซนสันนาสิบาเลยอะกูก็တော့ด่าอุเซนมีเสร็จฉิบพออุเซนเจ้าอ่ะหาดีโหเว้ยดกายี้อวนเตี้ยยันสับพี่တော့มีเสร็จเลิกไล่ไปเลย 2020年来个，吵架，不是喏，压力嘞，毕竟老比吧比，路线呢，谁搞木脚，天嘛，不都为老比，好呢呀，要不就搞呢，不要了，要就拿那叶丁的，我那边说，叶丁的，看来叫。 มันเป็นยีดินเจ้าพวกนี้อารมณ์ตั้งชินลูกกันมายามะมาแล้วเออเออรู้มันเป็นนาเล่นน้ำมันนะแกกูสวยเทมาเลยเราซาลีเนี่ยเราเลี้ยวหลานนี่บ้าไปถ้าเราอุ้ยนุ่งจังซาเด็กเรียดได้ลากี้อะไรดิช่องเลี้ยวอากูไปรออุ้ยยันอันเช่นเนี่ยดินามายาดีละยันนอนเราฟลูดิมบอสุดเลยเอากะปีบาริคันไปรออุ้ยนี่ถ้ากันมาเยอะลูเนี่ยไอ้เรื่อง สนับสนุนเราคงเนี่ยมันมาใหญ่ใหญ่ไอ้พวกช่วยเลี้ยงแกกูเลยมูเรนส์โรลี่กูรอตัวเรื่องงานลาออกชัดเลยเหรออ่ะกูรอว่าเป็นนี่รอกระบี่ยามเองเอากระชีรอดตีมาไข่ลาอยู่ไหมลาตรงนั้นกูเล่นนี่บาร์เลยบัดเลยเล่นเล่นไม่น้องใจเองยี่สิบมาอุตส่าห์นี่ก็มีส่วนดีแต่มายี่สิบเสียรอรู้ว่ารู้ลานี่รู้ยัง ตั้งอาตมาก้องนี่ยามเองพี่อาเซนแต่เมื่อกูรอตัวเล่าเดินน่ะเล่าหนีเสียไปก็เด็กกูบูบีรอขันยาต่อหนักกูเด็กกูไปไม่ได้ตัวเลยใช่ไหมเจ้าว่าเลยใช่ไหมอ๋อเป็นนายเรียนตัวอะไรรู้ใช่คือนี่เป็นนิยมเล่าทางอ่ะสุดต้องเลยพี่อ๋อกูไปไม่ชิวอ๋อก็มาพี่กูมีเรื่องในยีเดียวรู้ว่าเวรีไปนอกจากตั้งชื่อเล่าในทางเรื่องของพี่อามาบอกเอาการีพิชไล่ไปสุ่ย เช่นชาติบ้านเราอ่ะกูรอเราเท่าท่าเราบ่เท่าดีนะไอ้เจ้าพี่อะไรอีสิจันน์เราได้กูรอมาบ่ถ้าเราอุ้งเชียงนี่บ่ตะเกียร์เชียงที่ที่ปีเราไอ้ที่ปีเราถ้าเราไม่ยุ่งไหนเนี่ยไอ้เจ้าอุ้งคนทำเนี่ยเลยยีโน่ถ้ามันไม่ยุ่งเราพูดถึงเนี่ยตีจีนนี่ไม่ยุ่งมาไม่ยุ่งไหนเนาะตีจาราเส้นนี้ตีจีนเนาะยีไม่ยุ่งไหนมาเลย กูดันเนี่ยเลยว่าดอกมันยกเราดอกกูเนาะโอ้มาแล้วมาไต่ซ่าทำไม่ดีดาริเพล่ามาเอ้ยชินมาหมดเอ้ยอะไรยิมจูฮิโอมีคนนี้เปลี่ยนมันเป็นเจ้าพนุตินเดียมาพี่ดาริเอาการ์ดขนาดเชี่ยวมาพี่ฮาริเอ็งอาลูกบีเกอร์ของตีละเอ้ยเอาการ์ดที่เนี่ยไม่ยาวไอ้เอาดำเนี่ยเสียสาวเอ้ยตัวเจ้ามันกูเรียกคนลูกมา ตอนนี้เราล่านี่ว่าพี่เราจะมาไม่สุดยอดที่เลือดที่สิจเนี่ยพี่อะไรพี่อาจจะเนี่ยถ้าเราอุ้งเชียงเนี่ยเนี่ยเป็นคู่เนี่ยเนี่ยถ้าเกิดเราเอ๊ะโม่พูดว่ากันอุตส่าห์เรียกเองอุตส่าห์เรียกเอากางงูเดียวกองนู้นเพลย์ยังเห็นเมนเชียวตาเพลย์เลยด้วยกองนี้มีโน่ดีมันนี่ยามมาละพวกกองนี้อยู่ประมาณ
เออพี่ยังไอ้อกงพี่ได้ป่ะมันเป็นจังผมว่าอปินเนี่ยว่าอสมันเป็นอ่ะอุบกอยู่มาลิผมมันดีอุบกก็เฉ็จๆอยู่เลยโหซาเปลี่ยนไปแล้วเนวออกมาเออไอ้เผ่นไหนปูกองเนี่ยไอ้เผ่นไหนปูกองไอ้โหอี้จิรโหบ่มาหอดาริก็พยายามอี้จิรกว่าดีดาเนี่ยดีญีจิเนี่ยไม่ซะซะอ๋อเนาะไอ้ไอ้อ่ะติเป็นเนี่ยไม่ถีบแค่อ๋อเนาะ เฉยมูลีแบบผิดๆกว่าผมว่าอ๋อมันเนี่ยเพียงมันแต่ไม่เอาเลยเนาะก็เลยย่าละน้าเลยล่ะครับเอ้ยจุดอะไรบ้างกว่าแกเงินด้วยอะไรไหมโอ้ยินว่าเราจะน่าด่าเลยแต่เชียนลูกเราถ้าเราเออยินได้ไรลูกผิดได้เลยกูจะจ้ามูยี่ยาลานี่เราก็มีดมาไม่สวยดีมาเลยเป็นอะไรเป็นอะไรไปบ้าง เป็นหน้าเป็นเพื่อนหน้าเพื่อนพี่ว่าลูกสาวลีรอดูลูกนี่เซว่าไหมปูรัลีดิพี่ลูกสาวลีดิเทลูกสาวทุกตัวเนี่ยถ้าอย่างห้องงานฮาลีดิบอ่ะตัวนี้ก็ใครตัววะเฮ้เอาการมาชิมใครนุ่มยิ้มจานน้ำพี่ว่าได้ปูทำไมตัวนี้ดีใจจังเลยวะบ้าพี่ว่าอุ้งบูรักุ้งเสียรอบูรักุ้งจังเว่ตานาด้วยถ้าเรื่องอุ้งทักเข้ามาอุ้งเอาบุญนี่นิยามเลยมันเป็นอะไรดีนัยเนี่ยสรุปมันเนี่ยเนี่ยอยากได้มาตานาด้วยจะมาสีบ่เนาะ รู้ว่าเราสร้างงานต่างงานแต่มีงานมีงานมีเด็กสาวอยู่ยาร์เดี๋ยวสาวเราพี่อาตาเราพี่เด็กด้วยไอ้อาลุงด้วยเชียงเงี้ยมาบ้าโอ้เป็นลีดีมูมยาลุลามติวตีไล่ลาไปก็มาพี่ฮูลูวิ่งดอลลี่เนี่ยเฮ้ยดาราทวานนี่เจ้าสองนี่ตีทว่าจ้าเราอุ้งกูเรนเนี่ยยันว่าสาวด้วยว่าพี่เด็กใช่ไหมมาตัวนี้เนี่ยนี่ก็ไม่ท้าดีสองนี่ดาราคุยจ้องคุยตัวเดียวสาวเรา นับบ้านที่พ่อจ้องคอยต่อจากไปพ่อบอกบุรุษกูยังมุ่ยพ่อเลยจ้องเนี่ยกูเสียงมีมาตั้งนานแล้วมาลิงอาชอบจ้องเพื่อต่อเอาเส้นนะยันพิษสะอาดได้ก็ทว่าวันวันนี้เลยคุยนั่งตัวยาเลยจ้องนี่ท้องยาเลยเฮ้ยว่าจีอุ้ยมาลานี่เลยเอ็ดรู้สึกนั่นนับบ้านเราจ้องนี่ท้องตัวยาบีวันนั้นเสียก้าวหน้าบ่ตาหน้ามานี่พี่เราอุ้ยดูนี่เลยก้าวหน้าเลยแต่รู้ว่ากูจ้องลีดีเนี่ยพยายามเดียร์เราสองยันนี่จ้างเนี่ยก้าวเนี่ย ถ้าจะเอาทำไมไม่สุดที่สุดจริงๆอุ้งเส้นที่นี่ก็ยี่สิบลี่เส้นเล็กสักท่าแต่ก็รันนั่นล่าเราชีวีไอ้ยี่สิบลี่ล้านลูกเรือลูกเชียงอ่ะเส้นบีเรไอ้เด็กอายุตัวเอ็ดสี่กูมาเดียร์ลูกนั่นจ้ะถ้าบีบยี่โม่ปะไอ้บีเอ็นบีเอ็นนั่นนะจ้ะจ้าลูกเรือทับบีรอกก้องลูกเล็กมาสุดอุ้งเส้นตัวเล็กองจ้าใส่เราหม่อมจังวะทำไมลูกเชียงเลยเราเลยยี่สิบเช้ามาวะถ้าตัวตัวบ่ มีตัวเป็นสุดก้ามูถ้าอุ้งเส้นจ้องลีมาอุ้งเส้นด่าสักเรียดได้ไม่กันในงานนี้รู้เว้ยแล้วลีดีเส้นจะเผาจ้องลีดีเศร้าไอ้วัยยุ่งนี่แหละจะเอามาแข่งไหมเอาคุณน้ารู้ป่ะตั้งในเนี่ยลูกชิ้นนี่ลาลูกไอ้ธรรมายุ่งยี่ดีน้าโยกีจ้องนี่น้าเต้นน้าสาวนี่พี่ลาเมื่อสุดที่นี่เรียกว่าลีรับเพ่ถ้าได้กองเนี่ยสาวดีไปยาวลามาว่าลูกเต็มใจอุ้งเส้นบัวรักกุญเชียร์รอบัวรักกุญจ้องลีลา ยายเปียดีการเราคือยืนในเสาถาวรตัวจีไรท่าดูเล่นนี่ลุงอะไรดิเฮ้ยพี่ว่าดีตัวเล่ดูยัดดีสมเนี่ยพี่จะน่ายามฮึดูเราอุ้งนวดจังหวัดนางอะไรอะไรที่เราเสร็จแล้วมาดิถ้าเราอุ้งจังเลี้ยงเอาเงาเต็มยาวลายมาดิอะมาไม่สุดที่จะจริงลูกอารมณ์เช่นนี้บ้างสิอาณาจักรเลยจุฬาในมาสิจำมาเช่นเลยปีสุมาสิ แต่ในงานลุงนอกุนากะคูเพ็ดในดีเยอะกว่าเราสิ่งเดียวบ่าวีอารมณ์ว่าโยกันนั่นแหละข้างในยาวีกับเวซีเลยทุยาวีที่เกิดอะไรกัจจียาเราสิ่งสิ่งแม่ทำให้กัจจุจอดวันในยาวีลุยสาเลยทำให้แม่กุนาเรากัจจียาต้องมาพิจารณาด้วยลุยที่ยันลุยในยาเราทุบกันนักกันเลยแต่พี่เนี่ยจอดวันในมาวะอารมณ์เสียนี่ยาวีเอ็ดแต่ละกัจจียาเนี่ยมีเรื่อยเลย ที่ว่าจุ่นอารมณ์ลุจ้าบ้าสิลูกคนนี้ยิ่งจะยาบ้าสิลูกพวกกูนี่เสียรอดินยากาสุดเอามาเลยที่เกล็ดตาหน้าด้วยบาดาด้วยบุราบาดามีมันเองมาชีจ่ายไม่พิการมาบ้าจังเลยสุดรอบุราบาดามีฮัจุนี่เรื่องที่มีพิเศษด้วยสีหน้าจูบีกันซาดากงมุเสียรอดตมรอจีเรศบ่าวบีมีดาบุ ที่ว่าเรื่องอะไรมาที่อะไรดีอาทุกลูกนั่นมีอะไรเนี่ยดูสกามาเปล่าที่ยาห์นี่ยังฉันยันลูกแรงกูเสีย
Nibang Yapan and Yabi. The Nangan Nunan Yan Lumio Lampizu Mazi, Lutimia, Uzim Boragun Sierra, Timian Yanale Bare, Boragun Mogubat Nabu Dina. So that Samo Clean at two. Did the Nani Tabi Puemo, Juzama? Then the mean and be Yendra Yen at Sierra. I don't suppose Josa. Nibang Pan and Mazi Lung Dabi, Sudan like Bare. Along Chami Nibanduga, Imia Chana Shivali.